이번에는 사운드 이펙트를 만들어 보겠습니다. 효과음이라고 하죠. 여기 사운드 이펙트 왼쪽 플레이그라운드에서 들어가시면 이제 프롬프트를 작성을 해서 거기에 맞는 효과음을 생성해주는 기능을 확인할 수 있습니다. 보면 여기 익스플로러 보면 사람들이 만들어 놓은 효과음들이 많아요. 이걸 이제 다운로드 받아서 쓸 수 있는데 하나 들어보면 밤 폭탄 소리라고 하네요. 11labs. 이제 11labs라는 11labs. 효과음도 넣어져 있네요. 그리고 여기 보면 애니멀, 바스, 붐, 이런 식으로 여러 가지 이제 디바이스 소리 하는 식으로 테마도 이렇게 있어서 내가 원하는 이제 기타 소리라던가 호러, 공포 소리라던가 이런 걸 선택해서 들을 수 있어요. 일단 동물 소리 중에 새 소리 하나 더 들어볼게요. 카테고리나 루핑 이렇게 듀레이션 이런 식으로 해가지고 시간 단위 반복되니 안 되니 이런 거 지정을 할 수 있는 새 소리도 굉장히 맑죠. 이제 여기서 저희가 직접 효과음을 만들어 볼 수 있습니다. 일단 히스토리에 들어가면 내가 만든 이제 음악을 여기서 확인을 할 수 있고, 아까 여기 있던 것들 중에서 여기 별표를 누르면 여기 페이버릿에 들어가게 됩니다. 우리는 어떤 소리를 만들어 볼까요? 여기 세 가지의 기능이 있어요. 이거 같은 경우에는 루핑이라고 해가지고 이제 반복되는 소리다. 루핑 기능이 켜졌는지 안 켜졌는지. 루핑 기능이 켜져 있는 거는 이제 이게 계속 반복된다는 뜻이겠죠? 하나 들어볼게요. 네, 계속 반복됩니다. 이렇게. 그리고 여기 오토라는 게 있어요. 이 듀레이션 같은 경우에는 어느 정도로 설정을 할지, 이 음성의 길이를 자동으로 하겠다, 아니면 내가 10초 동안에 음성을 하겠다 이런 식으로 지정을 하거나 아니면 자동으로 할 수 있습니다. 이 프롬프트 인플루언스 같은 경우에는 프롬프트의 영향을 얼마나 받느냐를 말합니다. 이건 한 50% 좀 테스트를 해봐야 되니 100%로 한번 해보도록 하겠습니다. 어떤 소리를 할까 하다가 고양이 울음소리로 한번 해보도록 하겠습니다. 일단 이렇게 시작을 하면 이제 루프는 꺼져 있고요. 히스토리에서 이제 만들어지가 있다고 하는데 히스토리로 들어가 보도록 하겠습니다. 그럼 여기 제너레이팅 캣묘 해가지고 생겼고, 한번 생성을 하면 같은 이제 묘사에 대해서 4가지가 생성이 되는 걸 확인할 수 있어요. 하나씩 들어보도록 하겠습니다. 저희 집 고양이가 지금 반응을 하고 있어요. 이 소리를 듣고. 아니야. 고양이가 반응을 하고 있습니다. 이 소리들이 굉장히 잘 만들어져 있어요. 이 4가지가 만들어진 거 모두 사용을 할 수 있고요. 물론 여기 보면 시밀러 이펙트라고 있어요. 이 시밀러 이펙트를 클릭을 하면 이 소리와 유사한 소리, 사람들이 만들어 놓은 유사한 소리를 검색을 해줍니다. 그래서 다른 사람들이 만들어 놓은 소리를 한번 확인해 볼게요. 제가 이거를 오토로 시간을 해놨는데 4초로 기본적으로 생성이 되는 것 같아요. 그래서 내가 원하는 소리, 효과음 같은 거 있잖아요. 애니메이션이나 음성 편집을 하다 보면 유리가 깨지는 소리라던가 그런 파열음 이런 것들도 사운드 이펙트로 만들 수 있으니까 다양한 것을 만들어 볼 수 있는 것 같아요. 이게 목소리가 아니라 그냥 효과음을 아예 만들어서 그냥 바로 상업적으로 쓸 수 있으니까
내가 원하는 효과음을 직접 만들어서 사용해 보는 것도 나쁘지 않을 것 같습니다. 감사합니다.